হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবক চাবানা নুংশিল মোর হাবি পেয়াপা বেইবুনি, মোর হাবি মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া আকপেইত তিলইয়া আমার ঠারে য়ারি দিক, আমার ইমার ঠারহান পরং পরং করে গুজুরিক, নাপাল করিয়া গুজুরিক, নাপাল করিয়া টটরিক। এরে ইউটিউবর ই মালঠেপ এগত এহানর মনহান লইয়া, মনহানলো মি মিনিক কাদিন লাইভে আহুরি ঠারহান টটরানিরকা। আমার মানু ইয়াম্পা ইয়ৌইতারা। কালিকার আলোচনাহান এমন হবা ইয়া গেলগা, মি জবর হারৌ অসিলু। ঠিক উসাদে আগেও কত খুরুম আলোচনা উতা জবর হবা হবা অইয়া গেসেগা। আমি তিলইয়া আপনি মাঝে আমার ঠারলো য়ারি দিয়ার। আজিও মি ঔহান মনহান লইয়া এপেইত আহাসু, আহিয়া ইয়ৌ দিক, আমার ঠারে য়ারি দিক। আজিতে মি খালকরেসু, ইয়াম্পা চিন্তা মুরগত আহের, উসাদে ঔহানাত মি আজি খালকরেসু যে কথাহান জবরিয়া আমার সমাজে চলের, হাব্বি সমাজেও মানুর ভিতরে চলের, ঔহান ইলতাই মুনিশৌরে মানু করানি জবর হিন। এ কথাহান মানুয়ে থক্ক মাতে বেলতারা এ য়ারিহান। কতদিন আগে মি তোমারে মাতেসিলু, মোরতা, মোর নাতিনক আগো অসে, মোর ভাতিজা আগর ঘরে শৌ আগো অসে। ঔপেই মাঝে আহিয়া তানুর ঘরর মানু আগো আহিয়া মাতেরতা, তেইতা জেলা শৌগো, আনাতে মাতেরতা, তানুরতা মুনিশৌ দুগো। তে খুলা মুনিশৌগো জবর উৎপাত করের। ঔহানেতে তা মাতেরতা, তিতে সাঙইলে জেলা শৌ আগো অসত হানতে কিত্তাও নেই। মুনিশৌ আগো অইলে বাবা হারপেইলে যে উৎপাত করতারা বুলিয়াতে মাতের। আমার মোর খুলা মুনিশৌগো এমন উৎপাত করের, এমন ইয়ৌচা অসে। ইয়ৌচা বুলিয়া মাতিয়ার আমি। চঞ্চল ঔহানরে ইয়ৌচা বুলিয়া মাতিয়ার। চঞ্চলও মাতে কিতা আমি। এমন ইয়ৌচা অসে, উতা বুলিয়া মাতানিয়েতে মি মাতুরিতা হাই, মুনিশৌ চঞ্চল ইতারা, ইয়ৌচা ইতারা, এহান হাবিও মাতারা হাই। কিন্তু মোরতা কথাহান এপেইর মাঝে আসে। কথাহান দেখিহান মি আগে মাতিং যে মি মাত্ত কথাহানলো তি নুঙি নাপেইলতা না করিস। এহান আগে মাতে বেললু। কিয়া বুললে, থক্ক নুঙি নাপেইতারা নাই মানে, ও, ইয়াম জানিল গোসাই গুজুরিরিতা বুলে বলতারা। ঔহানেতে মি আজি বর্তমানে মনহানাত আহিলাতে মাতানি মনেইলু, মাতুরিতা। মি মাতুরিহানেই মোর অন্তরর, মোর নিজর কথাহান এহান, মি মাতুরিহান। নুঙি নাপেইলতা না করিস বুলে, হাইদে হাইদে মাত বুলিয়া মাতলো। উতা বুলিয়া মাতলাতে মি মাতুরিতা, আমার শৌ সুমারা তারে ডাঙর যেবাকা করিয়ার, উবাকা আমি এসাদে ডাঙর না করিক যে মুনিশৌ তা এসাদে, মুনিশৌ নাই, অইতই এসাদে, মুনিশৌ নাই, মুনিশৌ নাই, জেলা শৌ নাই, এসাদে হুরকাং অইতে তানুর ভিতরে, তানুর অন্তর উতাত খেইনা খেইনি আহান যে আমি বরা দিয়ার, তিতে জেলা শৌ না, তিতে মুনিশৌ না, মুনিশৌ তা সাদে ইতারাতা, মুনিশৌ তা সাদে, মুনিশৌ তা সাদে, জেলা শৌ তা সাদে, জেলা শৌ তা সাদে বুলিয়া আমি কনাক্ত করি তানুরে আমি যে খেইনা খেইনি ভাবহান আমি ভিতরে বরা দিয়ার। এহানে ইয়াম্পা হবা না করের সাপ। আমি উহান না করি, এহান করানিতে পারিয়ার নাই। যে আমি মানু আগো অইতে অইলে কিসাদে অনা থক, এতালো আমি ডাঙর করিক। মুনিশৌ অইতে অইলে এসাদে, জেলা শৌ অইতে অইলে এসাদে, এসাদে কথা না মাতিয়া মানু আগো, উপযুক্ত মানু আগো অইতে অইলে কিতা কিতা গুণ থানা লাগের, মনুষ্য হিসাবে কিতা গুণ থানা লাগের, এতা কথা মাতিয়া আমি শৌতারে ডাঙর করানি থক বুলে মিতে খালকরুরি। কিয়া বুললে, উহান অইলে সমাজে আরকউ, মানে, সমাজহানাত আমিতে মাতিয়ার, আমি এতা কতি, মানে, উল্টা কথা মাতিয়ার মানু যে। আমি মাতিয়ারতা, আমার সংবিধানে দেসে, আমি মাতিয়ার যেবাকাউ যে জেলা শৌয়ে মুনিশৌয়ে সমান অধিকার পেয়া থানা। এ কথাহান আমি মাতিয়ার। জেলা শৌরে, মুনি শৌরে সমান করিয়া আমি ডাঙর দীঘল করানি। জেলা শৌরতা যেতা অধিকার, মুনি শৌরতা ঔ অধিকার, মুনি শৌরতা যেতা অধিকার, জেলা শৌরতা ঔ অধিকার বুলিয়া আমি এহান সরকারেত্ত আমার সংবিধানে দেসেহান বুলিয়া সমান অধিকার, সমতা, এ কথাহান আমি মাতিয়ার। মাতিয়া আমি কিতা করিয়ার, স্কুলে দিয়া পেঠেয়ার, জেলা শৌরে মুনি শৌরে আকপেইত বহিয়ার, কো-এড স্কুলর। উতার মাঝে কোনো খেইনা খেনি নার। স্টুডেন্ট আগো বুলিয়া মাতলে, জেলা শৌ আগো, মুনি শৌ আগো, সমানেই আমি দেহিয়ার। সমান আহিগলো দেহিয়া, তানুরে যেবাকা লেরিক বাগা দিয়ার, তারও একেই লেরিক বাগা দিয়ার, রেজাল্টহান করতে জেলা শৌ, মুনি শৌ বুলিয়া কোনো ভেদাভেদ আমি না করিয়ার। এহান আমি করিয়ারতা স্কুলে, কলেজে, চাকরির ক্ষেত্রে এসাদে করিয়ার। ঔহানরকা বুলিয়া এবাকা আগে ইন্ডিয়ান এয়ারলাইন্সে বা হুদ্দা ইন্ডিয়ান এয়ারলাইন্স বুলিয়া নাগই, ইন্ডিয়ান আর্মিত আগে জেলা শৌরে অফিসিয়াল ডিউটি দিয়াছিলা। এবাকা কিন্তু ফিল্ডেও দিতারা, তুমি ঔহান হাবিও হারপাসো। এহান সমান অধিকার বুলিয়া থতাহানলো মাতিয়ার, কাগজে কলমে মাতিয়ার, এহানরে প্রকৃত অর্থত প্র্যাকটিক্যালি আনানিকা বুলিয়া, ঔহানরে বাস্তব রূপ আহান দেনারকা বুলিয়া, তা হাবি করিয়া আমি চলেছি, সরকারও চলেছে। এতা হাবি করিয়া আসিহানাত আমি বারো কিতা করিয়ারতা, জরমইতে গরে গরে নিজর নিজর পরিবারে আমি করিয়ারতা। এগো মুনি শৌগো না, ও মুনি শৌগো ইয়া হারৌ ইলতা না, হারৌ অসিতা না, জেলা শৌগো না, জেলা শৌ মাহি জরম দিলা। এসাদে এরে জেলে শৌ, মুনি শৌ বুলিয়া যেহান আমি তঙালপা আমারতা ব্যবহার আহান আমি যে করিয়ার। এহানে এরে ডাঙরিয়া তানু যেহান ট্রিটমেন্টহান আমি সরকারেত্ত আশা করিয়ার, চাকরির ক্ষেত্রে, তামকরানির ক্ষেত্রে যেহান আশা করিয়ার, এরে দোহানিয়েতে কনফ্লিক্ট করের, দ্বন্দ্বহান আনের। এরে দোহান য়ারিয়ে দ্বন্দ্বহান আর শৌতা নিজে কনফিউজড অইতারা। যে আমি তে মুনি শৌ, মুনি শৌ বুলিয়া ডাঙর ইলাং, আমি তে জেলে শৌ, জেলে শৌ বুলিয়া ডাঙর ইলাং। এক্ষেত্রে বারো সমান অধিকার বুলিয়া মাতিয়ার। আলটিমেটলি কিতা অরতা, হুত্তুমেতে গিয়া কিতা অরতা যে, হুত্তুমেতে গিয়া আমারতা এরে যেবাকা আমি আত্মা না, আমি সমান অধিকার না, এতা না বুলিয়া মাতিয়ার উপেইতে এহান গিয়া, এহানলো তানুর ভিতরে, সমানতে নাগই হানতে, আমি কনাকত্ত সমান নাগইতা বুলিয়া আমি ডাঙর করলাং হানতে, এহানে জবর অশান্তি, জবর হিনপেইল অবস্থাহান অপরেরগা, জবর হিনপানির অবস্থাহান, মনে হিনপানির, মানু হিনপানির অবস্থাহান অপরেরগা। যেবাকাও যেমন জেলা শৌতা সাদে, মুনি শৌতা সাদে, মুনি শৌতা সাদে, জেলা শৌতা সাদে। এসাদে মাততে মাততে, এরে, মুনি শৌ নাই এমন উৎপাত, এমন ইয়ৌচা, মুনি শৌ নাই এমন ইয়ৌচা। এসাদে করে মাততে মাততে হুত্তুমও তানু ইয়ৌচা মানু আকতা অপরতারাগা। মি মাতুরিহান করে খালকরি। এতা ইয়ৌচাতা না, এতা ইয়ৌচাতা না বুলতে বুলতে হুত্তুমও তানু ইয়ৌচা মানু আকতা অপরতারাগা, নিজর ইচ্ছা মতে করানি অকরতারা, খানিপ্পা ডাঙর অইবতে। আমি তে এসাদে না, আমি তে মুনি শৌ নেই, আমারতা বারো কিতা। মুনি শৌরাং লাজ ডর নেই, মুনি শৌরাং দুঃখ নেই, তানুর তো ইমোশনাল কোনো অনুভূতি নেই। তানু কাদলু, হে, তি মুনি শৌ নাগইতাং, তি জেলাগোতে কি কাদরতা? আরে, মুনি শৌগরতা দুঃখ নেই থাং। মুনি শৌগরতা তো মনহান নেই থাং। মুনি শৌগরতা তে হিন না পার থাং। এরে যে আমি আক্রমে সাদে মাতিয়ার, আক্রমে সাদে মাতিয়ার। এরে যে কথাতা, এতাই আমার শৌ সুমারারে জবরিয়া, মানে, কনফিউজড করের, জবরিয়া ইনসিকিউরিটি ফিলিং আনের ভিতরে। কিয়া বুললে, তা কাদানি মনেইলেও না কাদতই, বা খালকরতই যে, ও মি তে মুনি শৌ না, মি কিয়া কাদতু। অথচ অন্তরে দুঃখ আনতে লাগেরগো। এহানাত, এরে অবস্থাহানাত, আমারতা, আমার শৌতারে আমি কিহান শিক্ষাহান আমি দিলাংতা। এতা কথা আমারতা খালকরানি থক বুলি আমি খালকরুরি। তো মি উহান তানুরে মাতলু। মাতানির লগে লগে, বাপক উগরতা মেইথংহান খানিপা তঙাল অইল। মানে, অমাটিক আহান, মানে, অমাটিক হবা না পেলু আর কি কথা উহান। কিন্তু মালক উগই কিন্তু লগে লগে মাতলো, একদম তি হাই কথাহান মাতলে, একদম হাই কথাহান মাতলে। এসাদে করিয়াতে এই হারৌ অইয়া মাতেরিতা মোর জেঠা মুনি শৌগো কিন্তু মোরে ইয়াম্পা পাংকরের। গরে মি হিনপেইতৌ না কিতা এতা কথা পাংকরের। এতা করের। ওপেইর মাঝে পাপকে মাতেরতা। তাতে এক্সেপশনাল শৌ আগো নাই। মি মাতুরিতা নাগই। এক্সেপশনাল শৌগো নাগই তা। তাতে জবর হারপার শৌ আগো, এক্সেপশনাল শৌ আগো নাই। হাতে আগই যদি হারপার, আরাক আগই কিয়া হার না পেইতৈতা? হারপানিহান হুদ্দা আগর কথাং। তেই হয়তো, মালকে হয়তো হবা করে শৌগরে হারপেইব সাদে করিয়া মাতিয়া ডাঙর করেছে। ওহানাগা শৌগই হারপাসে। তো এরে কথাহান হুনিয়া মি হারৌ অইলু, কিয়া বুললে, মালকগো জবরে হারৌ অইয়া করলু য়ারিহান। তো এসাদে করিয়া আমি সমাজে এরে হুরকাং হুরকাং কথাতা আমি চিন্তা করি, আমি এ কথাতা চিন্তা করি। ডাঙরে আমি জেলাশৌ মুনিশৌ সমতার অধিকার বুলিয়া বাগাদেনাত তো আমি গরে, নিজর গরে, নিজর বেয়ক বনকর ভিতরে কোনো ইয়ে নেই, যে অসমতা নেই, জেলাশৌগো বুলে আলাদা নাগই, মুনিশৌগো বুলে আলাদা নাগই। আগেতে মি মোর আহিগলত দেহেছু যে মুনিশৌগো বুলিয়া, খানা পিনা তো মুনিশৌগো বুলিয়া, গরর মানুয়ে খানা পিনা তো মুনিশৌগো না বুলিয়া, খানা পিনা তো তানুরে তঙাল করিয়া খোইলা, এসাদে তো মি দেহেছু। জেলাশৌ না বুলিয়া, অমাটিক ইয়ে না করলা, যত্ন না করলা, এহানও মি দেহেছু। এহান থকতা, তুমি আজিকার আলোচনাহান হুনরাই মানুয়ে মাতো যে, এহান থকতা। জেলাশৌ মুনিশৌর ভিতরে যে এরে ডিসক্রিমিনেশন, এরে যে ভেদাভেদ এহান তঙালপা, যে লিচেতহান আমারতা, এহান থকতা। এহান মি আজি প্রশ্নহান থইলু। তপতি আহিলি, হমা জেঠি, হমা তরৌ আবক চাবানা। তরে কালিও না দেহেছু, কালিও পৌরু দেহেছু না না দেহেছু, পাহুরলু যেতাও, দেহিয়া হারৌ অইলু, তপতি। তি আয়া ইয়ৌলে হা। আজি মি ওহানেই আলোচনাহান করুরিতা যে আমার শৌ সুমারা যেবাকা আমি ডাঙর করিয়ার, জেলাশৌ, মুনিশৌ, তঙাল করিয়া ডাঙর না করিক, ওহান মি মাতুরিতা। কিয়া বুললে আমি ডাঙর অনার পিছেদে আমারে স্কুলে, কলেজে, চাকরির ফামে আমারে কিন্তু সমান অধিকার দেনা বুলিয়া সরকারেত্ত চেষ্টাহান করতারা। চেষ্টাহান করতারা আমার স্কুলেও আমি সমান অধিকার বুলি আমি সমানে স্কুলে যিয়ারগা, সমানে লেরিক তামকরিয়ার, সমানে পাশ করলে সমান রেজাল্ট পেয়া আমি চাকরি করিয়ার। এসাদেহান আমি পেয়া আসি। তে ওহানার মাঝে বারো এবাকা গরেত্ততে যেবাকা ওই মে জেলাশৌ না, তুমি তে মুনিশৌ না, তি তে জেলাশৌগো না, মুনিশৌগো না, এসাদে করি আমি ডাঙর না করি। উতালে শিক্ষাহান উল্টা পুল্টা অইতই। গরে একরকম ডাঙর অইলা, ডাঙর অইলে আর একরকম, আর সমান বুলিয়া তানু কুরাং ইয়া করে পারতাইতা? নৌ ইয়া করতাই, ওহান অ্যাকসেপ্ট নৌ করতারা। ডাঙর অনার পিছেদে, মি তে মুনিশৌগো না, মি তে যেতা মনিল ওহান করে পারুরিগো না। এরে অন্তর্গত, এরে মনে আনা আহের। তো ওহানেতে এসাদে এতা আমি না করিক বুলিয়া মি তে নিংকরুরি, ওহানেই মি মাতুরি। কারণ আমি যেহান হিকেয়ার, ক্লাসে যেতা হিকেয়ার, তামকরিতে যেতা হিকেয়ার, উতা আমি গরেও আমি তা করিক। কতদিন ব্যস্ত অসু হান্তে জয়েন করে, আচ্ছা, নোয়ারুরিতা। আরাকউ কতদিন ব্যস্ত অইতু আমার ইউনিট প্রোগ্রাম, আচ্ছা, চলেছে হান্তে, হায় হায়, ব্যস্ত এতাও অসুতা, আচ্ছা, জবর হবা হারৌপা য়ারিহান। তিতে কিতাও প্রোগ্রাম করুরি? তোর শৌয়েতে কিতাও করতারা বা তি কিতাও করুরি? না, না, আচ্ছা। ডাঙরতাইতে না করতারা থাং? তোমার ইউনিট প্রোগ্রামে ডাঙরতা না থাইতারা থাং, মানে মালক লোকে কিতা না থাইতারা থাং। না, আমি সিনিয়রগো হান্তে চানা লাগে। ও আচ্ছা, আচ্ছা, আচ্ছা। হায়, হায়, জবর হবাসে। এসাদে কিসাদে করিয়া হবা হবা কাম করিয়া আমি থানি। যেপেইত থাক, হবা কাম করিয়া থানা। আনে কথা। ও, হবা লাগিল। ঔহানর কা হাই, মিও খালকরুরি কিহান অসেতা বুলিয়া। হাই তে, আতে জবর হবা লাগিল। তো, কোনদিন তে অইতই প্রোগ্রামহান না চলিয়া আছেগো? মোর গজে সিনিয়র আসি উতাই মোরাং দিতারা, মি বারো তলর উতা, আচ্ছা, রাং দৌরিতা। জবর সিজিল করিয়া কাম উতা করতারা নাই। এসাদে করতারা উপি। কতি জানিয়া তুমি কররাই। হাই, হবা অসে, হবা অসে। এতা করতেও ইয়াম্পা কথা হিকানি য়াকরের নাই। মাহানর, আচ্ছা, হম্পুকত। হাই, হাই। হবা লাগিল শুনিয়া। আমার সবেতে প্রোগ্রাম করতাই থাং। বারো খানি থাইয়া, ও, যেতৌগা উপিত, high, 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 হবা অসে। হবা অসে। খানা পিনাতে হুপিতে খুইতারা না গড়াই এরা দানি লাগের? না, না, গরে আইয়া রাধানি লাগের। ও, তাহলে তে কাম নিয়াম অসে তোরতা। উপেইত যানা, বারা আহানি, রাধানি, পুরানি, খানা পিনা। কেমন আছো শঙ্কর রায় ত্রিপুরা? ভালো আছি গো, ভালো আছি। ধন্যবাদ জানাই। যুক্ত হওয়ার জন্য সবাইকে ধন্যবাদ জানাচ্ছি। হ্যাঁ, তুমি কেমন আছো বলো, শঙ্কর? ফৌজি প্রোগ্রাম, জানলো। আচ্ছা। কি ফৌজি প্রোগ্রাম অমি চান। আচ্ছা, ওহানলো। ও, ফৌজি প্রোগ্রাম ওহানলো। High, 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 হারপেইলু, হারপেইলু। আমি ভালোই আছি। আচ্ছা, খুব ভালো কথা। হ্যাঁ, কাজ চলছে, ইউটিউবের কাজ। হ্যাঁ, ধন্যবাদ জানাই। ইউটিউবের কাজ চলছে। হান্তে তোমার তাতে কিতা করানি লাগের, তপতি? গেম করানি লাগে। ও, বাকি মাদানে, বাকি কি ম্যাডামে কই ওতা করানি। ও, যেতা মাততৈ তা করানি। আচ্ছা, মাততৈ তা করানি। আচ্ছা, খুব সাবস্ক্রাইব কমের জন্য, হ্যাঁ, সাবস্ক্রাইব কমের জন্য কি মনে অশান্তি? সাবস্ক্রাইব কমের জন্য মনে অশান্তি? কাজ করে যাও, তাহলে সাবস্ক্রাইব অটোমেটিক্যালি বাড়বে। রেগুলার কাজ করতে হবে, রেগুলার ভিডিও দেওয়া, রেগুলার ওই যে পোস্টে দেওয়া, তারপরে ওইগুলো করে গেলে সাবস্ক্রাইব অটোমেটিক্যালি বাড়বে। প্রথম থেকে বাড়বে না সাবস্ক্রাইব, ওইটাই কথা। হ্যাঁ, লাইক ডান কাকিমা। হ্যাঁ, তুমি এসছো মহিমা। হ্যাঁ দে, কি জেঠি, মি রেডি অইঙ্গা। হায়, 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 ঠিক আছে। তপতি, জবর হারৌ ইলু মি তোরে দেহিয়া। তি রেডি অগা, হব্বা করে কামহান করিসগা। হ্যাঁ, জবর হারৌ ইলু। কেমন আছেন? ভালো আছি গো মহিমা। হ্যাঁ, তুমি কেমন আছো বলো? তোমার বিয়ের ফটো দেখলাম তো। লাইক করে দিয়েছি আমি। সুন্দর সুন্দর ফটো দিয়েছো। কাল খুব কিউট লাগছিল আপনাকে। আচ্ছা, কখন গো? তুমি কি লাইভ দেখছিলে? আমিও কালকে বিয়েতে গেছি। হ্যাঁ কাকিমা, ভালো আছি। আচ্ছা, আমিও কালকে বিয়েতে গেছি। বিয়েতে গিয়ে, হ্যাঁ, কাল লাইভটা মিস করলাম। আচ্ছা, হ্যাঁ, পরে দেখেছো? আচ্ছা, পরে দেখলাম। হ্যাঁ গো, কালকে বিয়েতে গেলাম তো, তারপরে আমার মেয়ে ফোন করে বলছে, "মা, কে কে এসছে, কি?" এরকম জিজ্ঞেস করছে। তো আমি বললাম, "দাঁড়া, আমি একটা লাইভ করে দিচ্ছি অল্প সময়ের জন্য, তুমি সবাইকে দেখতে পাবে।" তখন ওই, খুব মিষ্টি লাগছিল। আচ্ছা, আচ্ছা, এখনো 100 জনও পূরণ করতে পারি নাই। আস্তে আস্তে হবে শঙ্কর, চিন্তা করো না, তুমি কাজ করে যাও, হবে, হবে। হ্যাঁ, ওই যে শঙ্কর বলছে কি, শঙ্কর ত্রিপুরার এক ছেলে, ও বলছে ওর 100টা পূরণ হয়নি সাবস্ক্রাইবার। তো বলছে, "মহিমা, ওকে একটু সাবস্ক্রাইব করে দিও তো শঙ্করের চ্যানেলে গিয়ে।" হ্যাঁ, ওর চ্যানেলে গিয়ে একটু সাবস্ক্রাইব করে দিও। আমি করেছি ওকে। ওর কষ্ট মনে দেখো, 100 জনও পূরণ করতে পারি না, এর জন্য মনে খুব কষ্ট। ওকে কাকিমা, হ্যাঁ, একটা সাবস্ক্রাইব করে দিলে ওর, শঙ্কর শুনেছ? এই যে মহিমা যাবে তোমার এখানে সাবস্ক্রাইব করবে, ঠিক আছে? হ্যাঁ, ডান কাকিমা, ওই যে সাবস্ক্রাইব করেই দিল তোমাকে। সঙ্গে সঙ্গে করা যায় তো, শঙ্কর? হ্যাঁ, হ্যাঁ, যাবে, একটু ওয়েট করতে হবে। হ্যাঁ, হবে তো শঙ্কর, একটু ওয়েট করবে, কাজ করে যাও। ঠিক আছে, হ্যাঁ, তুমি রেগুলার কাজ করে যাও, 100 সাবস্ক্রাইব হয়ে যাবে। হ্যাঁ তো, 100 কেন, 1000ও হবে। তুমি খালি মন দিয়ে কাজগুলো করো, কাজগুলো করো, সাবস্ক্রাইব হয়ে যাবে, সাবস্ক্রাইবার হয়ে যাবে, দেখবে। হ্যাঁ, প্রথম প্রথম ওরকম লাগে যে হচ্ছে না, হচ্ছে না, কিন্তু আস্তে আস্তে হয়ে যাবে। হ্যাঁ, তো আর তুমি যেমন ধরো অন্যদের মানে ভিডিওগুলোও দেখবে, দেখে সুন্দর করে একটু কমেন্টও করে আসবে। তো খালি বলবে না যে আমাকে সাবস্ক্রাইব করে দাও, এসব কথা বলা ঠিক না বলে, বুঝতে পেরেছ শঙ্কর? এসব কথা বলবে না, তোমাকে সাবস্ক্রাইব করে দিলাম, তুমিও আমাকে করো, এসব কথা বলো না। তুমি ভিডিওগুলো দেখবে, যত দেখবে তত শিখবে কিভাবে ভিডিও করছে, বুঝতে পেরেছ শঙ্কর? তো ভিডিও দেখবে, তারপরে একটু কমেন্টও করবে, "খুব সুন্দর হয়েছে, আপনার ভিডিও দেখে আমি অনেক কিছু শিখলাম", এরকম করে কমেন্টও করবে। তাহলে কি হবে? তাহলে তোমার ভিডিওগুলো ওদের চোখে পড়বে, বুঝতে পেরেছো? তখন তোমাকে ভালো পেলে তো ওরাও সাবস্ক্রাইব করে দেবে, লাইক করে দেবে, শেয়ারও করে দেবে, ধরো। তো এসব, ওই তো তুমি কিন্তু মুখে বলো না যে আমি সাবস্ক্রাইব করেছি, তোমরা আমাকে সাবস্ক্রাইব করো, আমাকে সাপোর্ট করো, এরকম বলো না। এরকম বলা নিষেধ, লোকে না বুঝে বলে ওরকম, বুঝতে পেরেছ শঙ্কর? তো আমি তো কোনোদিন কাউকে বলিনি যে আমাকে সাবস্ক্রাইব করে দিও। তো তুমি এমনি তোমার ভিডিও আপলোড করার সময় বলতে পারো যে তোমরা আমাকে সাপোর্ট করছো, আমি ধন্যবাদ জানাই। এইভাবে কথা as a whole বলবে, কোনো পার্টিকুলারলি একটা ভিডিওতে গিয়ে দেখে ওইখানে লিখে আসবে না, বুঝতে পেরেছো? এগুলো ঠিক না। তো ওইভাবে কাজ করো, দেখো তোমার ভালো হবে। শঙ্কর, শুনতে পাচ্ছ? চিন্তা করো না, হয়ে যাবে। ওই যে মহিমা বলছে, দেখো কি সুন্দর করে 100 সাবস্ক্রাইব হয়ে যাবে। হ্যাঁ, 100 কেন, 1000ও হবে, একটু সময় লাগবে, একটু সময় লাগবে। তুমি রেগুলার কাজগুলো করো। তোমার পোস্টগুলো খুব সুন্দর হচ্ছে, আমি তো লাইক করছি, আমি যেগুলো পাচ্ছি এগুলো লাইক করে দিয়েছি। খুব সুন্দর সুন্দর পোস্ট দিচ্ছ। ঠিক আছে, হ্যাঁ, হ্যাঁ। আজকে ভিডিও দিয়েছো, শঙ্কর? ভিডিও দেবে, তবেই তো ভালো হবে না? তোমার তো শর্ট, লং দুটোই দিচ্ছ তো? দুটোই দিতে পারো। আমি লং ভিডিও দেখেছি তো তোমার ওখানে। তো একটু বড় করে দেবে, 8-10 মিনিটের ভিডিও দেবে। Thank you মহিমা। বিয়ে বাড়িতে খুব এনজয় করেছো না? খুব সুন্দর ফটো হয়েছে, আমি দেখেছি। হ্যাঁ, কাল আমরাও এনজয় করেছি বেশ। এনজয় মানে কি, গেলাম, খেলাম, তারপরে ওই অর্পিতাকে দেখানোর জন্য। দিদি আর স্যার কেমন আছেন? ভালো আছে গো দিদি আর স্যার। কালকে তো স্যারও ছিল এখানে, ভিডিওতে দেখেছো? মেয়ে দেখবে বাবাকে, তা আমি বললাম, "এই যে বাবা।" মেয়ের বাবা, হ্যাঁ কাকিমা, পোস্ট করছিলাম। আচ্ছা। তারপরে, হ্যাঁ, তারপরে আরো, আমরা যখন গেছি তখন বেশি লোকজন আসেনি, আমি তাড়াতাড়ি গেছি, ফাঁকা ফাঁকা ছিল, তো বেশ ভালো লেগেছে। তারপরে আমার ওই প্রতিবেশীরা ছিল, তো অর্পিতার, আমার মেয়ের কাকু ছিল, কাকিমা ছিল, ওদেরকেও দেখতে পেয়েছে ও, ভালো পেয়েছে, আন্টিরা ছিল, ওই আর কি। ভালোই লাগছিল। কালকে ছোট্ট করে একটা ভিডিও করলাম, ও দেখলো, তা থেকেও গেল আমাদের সবার স্মৃতি, বিয়ে বাড়ির স্মৃতি থেকে গেল। ছোট্ট ভিডিও ছিল, 15 মিনিটের ভিডিও, বেশি বড় না, তো অল্প সময় আর কি, অল্প সময় করেছি। ভালোই লেগেছে, পরে দেখেছি এসে, ভালো লেগেছে বেশ। সবাই আছে, আমাদের প্রতিবেশীরা আছে উপরে, আমাদের ভাড়া থাকে, ছোট ছেলে একটা আমার সঙ্গে দাঁড়িয়েছিল, দেখেছো? করছি কারণ আপনি বলছিলেন পোস্ট করতে। হ্যাঁ, পোস্ট করাটা দরকার, পোস্ট করবে। আর হ্যাঁ কাকিমা, আমি দেখলাম কাল ছোট্ট একটা ছেলে, ও আমার চ্যানেলে, ও আমার সঙ্গে আমাদের বিষ্ণুপ্রিয়াতে কবিতা আবৃত্তিও করে, এখন বেশ বড় হয়েছে। হ্যাঁ, ও ছিল, তো সবাই মিলে বেশ আনন্দ হই হুল্লোড়। স্যারকেও দেখলাম, হ্যাঁ, স্যারও তো গেছিলেন। তো এমনিতে তো আসবে না, ওই কালকের ভিডিওতে দেখা হয়ে গেল, যে যাই হোক। হ্যাঁ, ভালোই লাগছিল সবাই মিলে হই হুল্লোড় করে। হ্যাঁ, বলছে তো পোস্ট করতে হয়, মানে খুব অ্যাক্টিভ থাকতে হয় বলে। তোমার কিন্তু কাজ ভালো হচ্ছে, তুমি শর্ট ভিডিওগুলো দিচ্ছ, তারপরে ওই পোস্টগুলো দিচ্ছ। কাল খুব মজা করলেন তো? হ্যাঁ, মজা মানে কি, ওই সবাই মিলে সবার সঙ্গে গল্প, এখানে ওখানে, ভালো লাগলো, খাওয়া, কথা বলা, সবার সঙ্গে দেখা শোনা, এই আর কি, ভালো লাগলো, খুব জমছিল কাল। হ্যাঁ, ধন্যবাদ। তো খুব মজা হয়েছিল কাল। তারপরে আমার এক কলিগ, মানে কলিগও না, আমরা একসঙ্গে এই পাড়ারই আমাদের এক প্রতিবেশী বলছে, গান চলছে, গান মানে কি, ধরো ওই মিউজিক চলছে, তো চুপচাপ বসে আছি, কথা বলছি, তো বলছে, "ইশ রাম, জীবনটা যদি এরকম যেত, কোনো চিন্তা ভাবনা নেই, আমরা যদি এইভাবেই থাকতাম সবাই, কোনো চিন্তা ভাবনা নেই, এইভাবে সেজে গুজে গান শুনে যদি থাকতাম এরকম।" খুব মানে সবাই হাসছে ওর কথা শুনে। তা আমি বলছি, আমরা করতে পারি তো, আমরা কাজ তো করতেই হবে বলো। কাজের পর আমরা কয়েকজন মানে বসে একটু চা খেলাম, একটু গল্প করলাম, একটু কবিতা আবৃত্তি করলাম। কেউ যদি গান গাইতে চায়, গান গাইলো, কেউ যদি ওই মানে কিছু করতে চায়, ফানি কিছু কথা বলতে চায়, বললো, হাসি ঠাট্টা হলো, করা যায় ওইভাবে, আমি বলছি আর কি। তো দেখি কি করে। আসলে জীবনটাকে তো আমরা ওইভাবে সাজিয়ে তুলতে পারি, বলো? দুঃখ করে, এটা করে, ওটা করে কিছু লাভ নেই। খুশি মনে থাকতে হবে। কাজ তো করতেই হবে, বলো? কাজ করে, তারপরে কাজ করার পর আমরা এনজয় করতে পারি, কথা বলি, সুন্দর করে কথা বলি, এভাবে থাকা যায়। আমি বলেছি আর কি যে এটা করা যায়, আমি তো থাকি, আমার ঘরে আমি বিন্দাস থাকি। এই কাজগুলো করে উঠে এই ভিডিও করি, তারপরে একটু লেখালেখি করি, তারপরে ধরো এখানে লাইভে বসি, তোমাদের সঙ্গে গল্প, কথা, ভালো লাগে, বেশ সময় কেটে যায়। তুমিও তো খুব ব্যস্ত মহিমা, খুব ভালো লাগছে তোমাকে দেখে। সুন্দর করে সময়টাকে কাটাতে হবে। গঠনমূলক কাজ করে সময় কাটাও। আজকাল আসছে তোমার ওই ভিডিওর ইয়েগুলো আসছে, নোটিফিকেশন আসছে, আমি পাচ্ছি তো, পাচ্ছি। যখনই পাচ্ছি, মানে পাই, তখন চলে যাই দেখতে। তো এইভাবে দেখছি, ভালো লাগছে। শর্ট ভিডিওগুলো খুব মজার মজার করছো, এডিটিং এগুলো ভালো লাগছে। হ্যালো। সোনার বরণী মেয়ে, বলো কার পথ চেয়ে, আঁখি দুটি উঠে জলে ভরিয়া। কাজল নদীর জলে ভরা ঢেউ ছল ছলে, প্রদীপ ভাসাও কারে সরিয়া। সোনার বরণী মেয়ে, বলো কার পথ চেয়ে, আঁখি দুটি উঠে জলে ভরিয়া। মালা দেবে বলে অঝোরে বকুল পড়ে ঝরিয়া। সোনার বরণী মেয়ে, বলো কার পথ চেয়ে, আঁখি দুটি উঠে জলে ভরিয়া। হ্যালো। হ্যালো। কে কে অনলাইনে আছেন? অনলাইন আছেন, যুক্ত হয়ে যান, কথা বলুন। কুঙ্গ কুঙ্গ আমার মানু অনলাইনে আসো, আহিয়া দেই, আমার ঠারে য়ারিতানার কা মি আহাসু তপতি সিংহ নুংশিপি ইমার ফিরালে। আহিয়া য়ারি দিক, য়ারি হুনিক। আমার ঠারহান পরং পরং করে গুজুরানিহান। গুজুরলে আমারতা ঠারহান জিংতা ইতইতা, ঔহানে ঠারহান গুজুরিক। ঠারহান গুজুরানি সালেদে মি এপেইত আহুরি, নুংশিপি ইমার ফিরালে। মাদানে 4টা, 4:30টার লাইভে মি আহুরি। ইয়ে ওই দিলে আমার ঠারহান আমি গুজুরে পারিয়ার। উতার গজে মি ভিডিও দেউরি, ভিডিও দিয়া মি ঠারহানও বাগা দেউরি। ঠারহান প্রচার, প্রসার, এহানরে মি মাতুরিতা সালকরানি, সিলকরানির কাম করানির কা মি এপেই মাঝে আইয়া লাইভেও বহুরিহা, তুমি হাবির লগে কথা গুজুরানি কা। নিকাদিন মানু আহিতারা, আইয়া কথা গুজুরতারা। আজিও আহাসি, আজি বেরু মানু আহানির সালেতে মি বেরু ঠারে গুজুরিয়া আসিলু। পয়লাগদে মি আমার তপতিরে পেয়া, তপতি আমার ঠারে আমি গুজুরেছিলাং। তার পিছেদে বেরু মানু আহানি আমি বেরু ঠারে গুজুরানি অকরলাং। তো, everyone please join and comment here, then only I can talk to you. আপনারা জয়েন করে কথা বলুন। লাইভ চলছে এখানে বিষ্ণুপ্রিয়া মণিপুরীর চ্যানেল এটা, নুংশিপি ইমার ফিরাল। আমাকে অনেকে জিজ্ঞেস করে, নুংশিপি ইমার ফিরাল মানে কি? নুংশিপি আমি এরকম করে ভাবি, আমার মা, আমার মাতৃভাষা হচ্ছে আমার খুব আদরের মাতৃভাষা। আর এখন বিপন্ন ভাষা হিসাবে ডিক্লেয়ার করেছে, কিন্তু আমি আশা করব এখানে আমরা সবাই মিলে যদি কাজ করি, তাহলে এই ভাষা একদিন, এই ভাষার পতাকা একদিন উড়তে থাকবে। তো ওই হিসাবে ফিরাল মানে পতাকা, আমার আদরের মায়ের পতাকা। তো ওইরকম চিন্তা করে আমি কাজটা করছি। জানি না কবে কি হবে। কোনো কোনো দিন নিয়াম নাওর এপি মাঝে ভিউজ উতা। লাইভে কোনো কোনো দিন নিয়ামপা অর, কালিতে ইয়ামপা সময় আমি কথা গুজুরি আসিলাং। আজি মানু আহানি খানি কমসি, আহাসি কিন্তু মানু আহানি খানি কমসি। কিন্তু ঔহানর কা বুলিয়া দুঃখ নি না করের। মি খানি আগে শঙ্কর বুলিয়া ত্রিপুরাত্ত মানু আগ আহাসে। তার তা জবর দুঃখহান, কিয়া বুললে সাবস্ক্রাইবার নিয়াম নার, 100গো মোরতা সাবস্ক্রাইবার নাসে, ঔহানর কা মোরতা মনে জবর অশান্তি অসে বুলিয়া মাতের। তে পিছেদে আরাক আগ আমার তাপে মাঝে আহাসে মহিমা বুলিয়া, তে কলিকাতাত্ত আহিরিগো। তে তাও মানে ইয়াম দিন নাসে তে জয়েন করেসে তাপে, কিন্তু এমন হবা করে কাম করিয়া আসে, নিয়ামপা ভিডিও দিরি, আর ইয়েও করিরি। কালি পরু 50, 100 বুলতে হাজারর গজেও পড়েসে। এবাকাও ইয়ামপা থক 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 নিয়াম অইয়া আসে। তো সাথে কামহানও করিরি, ইয়ামপা কাম করিয়া আসে। তো ঔহানেতে তে তা ইয়ামপা সাবস্ক্রাইবার বাড়েসে। তো ঔহান মি মাতুরি তা শঙ্করগরে, তিও কাম কর, রেগুলার কাম করলে তিও তোরতাও সাবস্ক্রাইবার বাড়তই, চিন্তা করানির কিত্তাও নেই। এহান আহান হবাহান কিহান ইউটিউবে, তি যদি কাম করিয়া যারগা, তি রেগুলার যদি কাম করর, তাহলে তোরতা সাবস্ক্রাইবার বাড়তই, ওয়াচ টাইমহান খানি হিন অর, ওয়াচ টাইম নিয়াম অনিহান বাক্কাই হিন অর, তো সাবস্ক্রাইবার কিন্তু বাড়ে পড়েরগা। তি দিয়া থাক, করিয়া থাক, সাবস্ক্রাইবার বাড়ে পড়েরগা। ওহানলো মাতিক ক্ষীণ নাগো। ওহানেতে আমি এহান বুলিয়া মাতলু যে আপনি চিন্তা করবেন না, সাবস্ক্রাইবার হয়ে যাবে। ওই একটু আগে মহিমাকে বললাম, "তুমি একটু সাবস্ক্রাইব করে দিও তো।" তা আমি অলরেডি করে দিয়েছি ওকে সাবস্ক্রাইব। তো মহিমা বলল যে, "ঠিক আছে, ঠিক আছে, আমিও করব।" তো ও করে দিয়েছে। ওইভাবে করে সাবস্ক্রাইবার বেশ হয়ে যায়, কিন্তু ওয়াচ টাইম করতে ভীষণ কষ্ট করতে হয়, অনেক কাজ করতে হয় ওয়াচ টাইমের জন্য। তো যাই হোক, সবাই চেষ্টা করি, সবাই একসঙ্গে মিলে যদি আমরা কাজ করি, ভালো হবে আশা করব। তো সবারই ভালো হোক, সবাই কাজ করি একসঙ্গে, তাই আশা করছি। তো আজ জানি না কে কে আসবে। বরুণ, ইমা, হমা জানাইলু। হাই, তরে হমা, তরেও আবকচা বানা নুংশি জানাইলু। তি হবাই আসত বরুণ? বরুণ, তি ইম্পানিয়া থাইলে যে, হবাই আসত? ইমার লগে বাকা টটরিয়া মি হবা অইতৌ বুলিয়া মি আশা করুরি মা। হাই। এবাকা হবাকো ইকরানি পারর নাই। অটো ট্রান্সলেশন নাই। না? হাই। তি কিতা আজি হারপানি মনার মাত। নেক্সট ভিডিওহান মি খালকরেসু। কালি পরু ভিডিওহান দেসু, তি দেখলে নি মাতে নুয়ারতৌ। Some structures I have uploaded. কিহান আছিলতা? Yeah, I'm lost, I have lost. You are called, you have called. এতার গজে মি দেসিলু ভিডিওহান। Then he is killed, he has killed. Some special structures I have uploaded day before yesterday, actually. তো আরাক আহান মি খালকরেসু ভার্বর গজে করতৌ। ভার্ব মানে কি, কুম্বাকা কুম্বাকা ভার্ব ইউজ করানিহান জবর টাফ অর। তো মি খালকরেসু ভার্ব। তো আমি দেহিয়ার যে মানে, হাই দেই মা, মি দেহেসু কালি, হাই। হাই মা, মি দেহেসু কালি, ঐতেইতা। আচ্ছা, তো, মানে, first person, second person, third person অইলে ভার্ব উহান কিসাদে অইতই, উতার গজে মি আরাক ভিডিও আহান করিয়া আসু। তো, উহান খুব জরুরি বুলিয়া মি খালকরুরি। তে, তরাং আংকরুরিতা উহান, উসাদে আহান করলে হবা অইতই না, বরুণ? যেমন ফার্স্ট পারসন অইলে ভার্বগো কিতা অইতই, সেকেন্ড পারসন অইলে ভার্বগো কিতা অইতই, থার্ড পারসনে ভার্বগো কিতা অইতই, সিঙ্গুলার নাম্বার অইলে ভার্ব কিতা অইতই, আর প্লুরাল নাম্বার অইলে ভার্ব কিসাদে অইতই। এহানর গজে মি ভিডিও আহান করানি মনাসু। আগে আকখুরুম দেসিলু, কিন্তু আগে, অনেক আগে। তো এখুরুম আহান মি করানি মনাসু। কিয়া বুললে মি দেহুরি, এপেই মাঝে যেবাকা কথা অর উবাকা ভার্বলো খানি আহান, মানে দিগদারি অর মানুরতা মি উহান দেহুরি। তো উহানেতে মি এহান করানি মনাসুতা ভার্বর গজে কামহান। ঠিক অইতই না, বরুণ? সত্যি মা, ভালো লাগছে, আমার খুব ভালো লাগছে। তুমি এত সুন্দর করিয়া বর্ণনা করেছ, কিন্তু হ্যাঁ, আজকাল তুমি কি ওই রকম ভিডিও কম দিও। এভাবে আরও ভিডিও চাই কিন্তু মা। ওই রকম ভিডিও মানে কোন রকম ভিডিও? মানে, let's learning ভিডিওগুলো ঠিক আছে? কোনগুলো কম দেব? বুঝতে পারছি না। কোনটা কম দেব আর কোন রকম দেব? রিসেন্টলি আমি যেগুলো দিচ্ছি ওগুলো দেব? না, না, আমি বলছি ইমা, ওই রকম ভিডিও তুমি তো কম বানাও আজকাল। এই বলছি, ওই রকম ভিডিও আরো লাগে ইমা। ও আচ্ছা, হ্যাঁ, হ্যাঁ, ঠিক বলছো, হ্যাঁ, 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 হ্যাঁ। হ্যাঁ, ওই রকম ভিডিও আরো লাগে, হ্যাঁ। ঠিকই, ঠিকই। ঠিকই, বরুণ ঠিক বলছো। আমিও ওটা ভাবি যে ভিডিওগুলো কম, আমি অনেক কম বানাচ্ছি তো, না, ভিডিওগুলো এখন বানাতে হবে। মাঝখানে আমি একটু বন্ধ করে দিয়েছিলাম, কাজ কম করছিলাম, তো এগুলো বানাবো এখন ঠিক করে। হ্যাঁ, হ্যাঁ, বুঝতে পেরেছি, বুঝতে পেরেছি। তোমার কাজে আসছে তো এই ভিডিও দেখে? ঠিক বলছো, এরকম ভিডিও আরো লাগে। করব। আজকেই দেখি, আজকেই পারলে আজকেই করে নেব একটা ভিডিও। যদিও প্রবলেম হচ্ছে না গো, তেমন, কজ তোমার লাইভ ভিডিও থেকে অনেকটাই শিখতে, হ্যাঁ, শিখে নিচ্ছি, হ্যাঁ, হ্যাঁ, লাইভ ভিডিও থেকে অনেকটাই শিখে নিচ্ছি, হ্যাঁ। তো অ্যাকচুয়ালি এখানে এসে যদি আমাকে কেউ জিজ্ঞেস করো, তাহলে আমি এখানেই করাতে পারি, কিছু না। কিন্তু হ্যাঁ, ওই ভিডিওগুলো পার্মানেন্টলি থেকে যায় তো, ওই ভিডিওগুলো আমি কম করছি আসলে, এই ভিডিওগুলো করব। আগে আমি যখন শুরু করেছিলাম ভিডিও দেওয়া, তখন আমি সপ্তাহে তিনটার মতো দিতাম, three videos in a week ছিল। তারপরে টু ভিডিওস হলো, তার পরে ওয়ান ভিডিও হলো, তারপরে তো 15 দিনে একটা, ওরকম হতে শুরু করলো। তো এই সিনসিয়ারলি কাজ করতে হবে, ওইটাই আর কি। তাহলে ভালো হয় সবার জন্য, একটার পর একটা কন্টিনিউয়েশন থাকে। হ্যাঁ বরুণ, ধন্যবাদ। এগুলো মনে করি, হ্যাঁ, আমি ওইটাই চাই যে এরকম করো, এরকম করো বলতে হবে। ঠিক আছে মা, হ্যাঁ, ঠিক আছে। তোমার প্রিপারেশন ঠিক হচ্ছে? নেটের প্রিপারেশন? হয়, ইমা, এইটা এর পরে সদায় লাইভত সুধিম বুলি ভাবিছোঁ। হ্যাঁ, এখানেও জিজ্ঞেস করতে পারো। আর ভিডিও তো আমি করবই, করছি, তো এখানেও জিজ্ঞেস করতে পারো, কোনো আপত্তি নেই। এখানেও করতে পারো, এখানেও আমরা ইয়ে করবো, শিখবো। তুমি এখানে জিজ্ঞেস করলে আমি বুঝতে পারি কোন ধরনের ভিডিও আমাকে বানাতে হবে। বুঝতে পেরেছ, বরুণ? এখানে জিজ্ঞেস করলে আমি বুঝতে পারি যে, ও, আমাকে এই ধরনের ভিডিও বানাতে হবে। তো এই যে ভার্ব নিয়ে একটা ভিডিও আমি বানাবো, এটা দরকার আছে। হয়, এতিয়াৰ পৰা সদায় লাইভতহে সুধিম বুলি ভাবিছোঁ। হয়, হয়, হয়। একো আপত্তি নাই। মইতো ভালেই পাওঁ, তুমি আহিলে, তুমি সুধি থাকা কথাবোৰ, মই ভাল পাওঁ তেতিয়া। শিকাই ভাল লাগে আৰু বুজি পাওঁ তেতিয়া, মানে, তোমাক কেনেকুৱাকে ভিডিঅ' কৰিলে ভাল হ'ব, কেনেকুৱা চেণ্টেন্স কৰিব লাগে, এইখিনি কথা মই বুজি পাওঁ তেতিয়া। বুজি পালা? তো সেইকাৰণে ইয়াতো সুধিবাচোন, মই বুজি পাম, কেনেকুৱা ধৰণৰ ভিডিঅ' বনাব লাগে মোৰ। কালি পৰহি যিটো ভিডিঅ' দিছোঁ, এইটো ঠিক আছেনে? কিছুমান তেনেকুৱা ষ্ট্ৰাকচাৰ্ছ আছে ন, সেইকাৰণে। I am heard, I have heard। একদম মজার এই সেন্টেন্সগুলো। তো Rina is heard, Rina has heard, আমি লিখেছিলাম এখানে। Ratan is killed by somebody or Ratan is killed by a man, এরকম সেন্টেন্সগুলো দিয়েছি। আর Ratan has killed a man। What's the difference between these two in Bishnupriya Manipuri? How will I express in Bishnupriya Manipuri this type of structures? এইটোৱে মানে মই মানে জনাব বিচাৰিছিলোঁ। অকণমান সৰুকেই বনালোঁ, কাৰণ বেছি দীঘল হ'লে চাব নিবিচাৰে। বেছি সৰু হ'ল নেকি বাৰু, বৰুণ? বেছি সৰু হ'ল নেকি? এইবাৰ তো 8 মিনিটো হোৱা নাই। 7 মিনিটছ কিবা হৈছে তেনেকুৱা। আৰু ভাৰ্বৰ ওপৰত আৰুহে ভিডিঅ' লাগিব। অ', মই একচুৱেলি ময়ো ভাবিছোঁ এই কথাটো, ভাৰ্বৰ ওপৰত ভিডিঅ' আৰু লাগিব। যেনে ধৰা, কি ভাৰ্ব কোৱাচোন তুমি ইয়াতে? মই লিখি থৈ দিম। হয়, হয়। বহুত ভাল লাগিছে। আচ্ছা, ঠিক আছে, ঠিক আছে। ঠিক আছে। ভাল লাগিল। একচুৱেলি মানে কিমান দূৰ মই মানে পঢ়াব পাৰিছোঁ বা ক'ব পাৰিছোঁ, সঁচাকৈ এইটো মানে ষ্টুডেণ্ট চেণ্ট্ৰিক হৈছেনে নাই, এইবোৰ ভাবোঁ আৰু সেইকাৰণে সুধিছোঁ। আৰু ভাৰ্ব লাগিব, হয়। ইয়াতে কেইটামান ভাৰ্ব আছে, আৰু কেইটামান ভাৰ্ব লৈ পেলাই মই কৰিম এইবাৰ। এইবাৰ specially I will give importance on subject and verb, subject and verb. If subject is different, then verb will be different. So I'll make it clear about that. নহয় অ'। ঠিকেই আছে ইমা। আচ্ছা। হয়, হয়, বহুত ভাল লাগিছে। নহয় অ', ঠিকেই আছে ইমা। ঠিক আছে, মই কৰিম কামটো। Daily 20 verbs with বেলেগ বেলেগ structure. Okay, হা। 20 verbs with বেলেগ বেলেগ structure. আচ্ছা। তো it will be big, no? বেছি ডাঙৰ হ'লে আকৌ দিগদাৰী হৈ যায়। 10 verbs. যেনে do not, should not, এনেকুৱা। আচ্ছা, মই কৰিছিলোঁ এটা, এনেকুৱা কৰিছিলোঁ এটা ইয়াৰ আগত, যেনে I have to, then I must, then I should, এনেকুৱাকে এটা কৰিছিলোঁ। হয়, এইবোৰ কৰিব লাগে। Do not, should not, এনেকুৱা। Okay, okay, okay. Negative sentences. হয়। Daily 20 verbs with বেলেগ বেলেগ structure. বাহ, nice, nice. ঠিক আছে। ঠিক আছে, I'll try. Good idea. ঠিকে আছে। বেছি মানে মই ভাবোঁ কি, একেধৰণৰ হ'লে ভাল নালাগিব নেকি বুলি। মানে do not, should not, এইবোৰতো এবাৰ দিছিলোঁ, আকৌ দিব লাগিব। বুজি পালোঁ। মনত থাকিব। এবাকা মি তোরে কয়টা সেন্টেন্স দেউরি, তি উহান ট্রান্সলেট করে দে। হাই, দে, দে। তে এবাকা মি তরে কয়টা নহয়, কতগো, কতহান। Sentence no, so it will be কতহান। মি এবাকা তরে কতহান সেন্টেন্স দেউরি, তি উতা ট্রান্সলেট করে দে। এক্স্যাক্টলি, অসে। খালি কতহান অইতই, কয়টা নহয়, কতহান। কতহান। KOTOHAN। কতহান। দে। I'm ready to translate. তুমি কি কৰি আছা? তুমি মিনস তি। ওকে? তি কি কৰি আছা? কি মিনস কিতা। তি কিতা করিয়া আছত? Very easy. It's very much similar to Assamese. তুমি will be তি। তি কিতা। ওকে? তি কিতা করিয়া আছত? আছত। তি কিতা করিয়া আছত? তুমি কি করিয়া আছা? তি কিতা করিয়া আছত? What are you doing? তি কিতা করিয়া আছত? It's clear, Varun? তুমি কি করিয়া আছা? তি কিতা করিয়া আছত? It's clear? And then, what else? T, TI, not two. তি কিতা করিয়া আছত, হ'বনে? তি হ'ব, TI, not two. তি কিতা করিয়া আছত? মই একো কৰা নাই। You correct that one, first sentence, T, not two. Not TU, it will be TI, তি। তি কিতা করিয়া আছত? It's clear? It's okay? And then, the second one, মই, হায়, তি কিতা করিয়া আছত? Exactly, correct. তি কিতা করিয়া আছত? হায় দেইমা। তাৰপিছত এইটো, মই একো কৰা নাই। মই means me. Me কিত্তাও নাকরৌরি। মই একো কৰা নাই। মি কিত্তাও নাকরৌরি। মি কিত্তাও নাকরৌরি। তি কিতা করিয়া আছত? মি কিত্তাও নাকরৌরি। মি কিত্তাও নাকরৌরি। Exactly. Exactly, it's correct. তি কিতা করিয়া আছত? মি কিত্তাও নাকরৌরি। Correct. Then? Don't go there. Okay. Go there means, there means ঔপেইত। There means ঔপেইত। ঔপেইত নাযিগা। Go means যানা। Don't go means নাযিগা। নাযিগা। Okay? Go means যাগা। Go there, ঔপেইত যাগা। Don't go there, ঔপেইত নাযিগা। ঔপেইত নাযিগা। Don't go there, ঔপেইত নাযিগা। ঔপেইত নাযিগা। Exactly. ঔপেইত নাযিগা। Don't go there. ঔপেইত নাযিগা, হায়। তি কিতা করিয়া আছত? মি কিত্তাও নাকরৌরি। ঔপেইত নাযিগা। Don't go there. Don't means that question again. Huh? Do not, what's that? Me that question again. মানে, don't go there. এইটো কি? বুজি নাপালো। I'm not clear about your question. Don't ask me. আচ্ছা, don't ask me that question again. Okay. Don't ask me that question again. Don't ask me. Okay. Ask me means আংকর। আংকর। মরে আংকর। মরে, me means মরে, ask means আংকর। Don't ask me, মরে না আংকরি। মরে না আংকরি। That question again. Again means বারো। Again means বারো। That question, that means ঔরে। Question means প্রশ্ন। Question means প্রশ্ন। ঔরে প্রশ্ন উহান মরে না আংকরি। Don't ask me, মরে না আংকরি, that means ঔরে, question Wuhan বারো, again means বারো। Got it? এতিয়া মই চেণ্টেন্সটো এৰেঞ্জ কৰিম। আগে এইটো আহিব, আগত that question again আহিব। Don't think of me. Don't think of me. মোরকা না খালকরি। মোরকা না খালকরি। থিঙ্ক মিনস খালকরানি। মোরকা না খালকরি। Of me means মোরকা। মোরকা না খালকরি। Don't think of me. Don't think of me, মোরকা না খালকরি। মোরকা, MOR। না খালকরি, KH, খাল, not কাল। মোরকা, হ্যাঁ, ইয়েস। মোরকা মানে টু কি হয়? আচ্ছা, মোরকা মানে টু কি হয়? মানে মোৰ কাৰণে, মোৰ কাৰণে নাভাবিবা। মোৰ কাৰণে নাভাবিবা। মোরকা, মোৰ কাৰণে। মোরকা মিনস মোৰ কাৰণে। মোৰ কাৰণে নাভাবিবা। মোরকা না খালকরি। Don't think of me. মোরকা না খালকরি। আচ্ছা, সমরজিৎ সিনহা, দিদি, মিত্র হমারে হুয়াছু। হার নাপেইলু মি। হামারে হুয়াছু মানে? সমরজিৎ বাংলাদেশত্ত থাং। Don't lie to me. Don't lie to me. মোরে, মি মিনস মোরে, মিছা না মাতি। Thank you. Thank you, Samarjit. Don't lie to me. মোরে মিছা না মাতি। Got it, Varun? মোরে মিছা না মাতি। সমরজিৎ বাংলাদেশত্ত থাং না মাতে নুয়ারলু মি। MP Silchar, Assam, Samarjit সিনহা। আচ্ছা, ডিফারেন্স টু কিয় শুন, মাতানি, টটরানি, এক্স্যাক্টলি, গুজুরানি, বাহ। মানে ইমান ধুনীয়া প্ৰশ্ন তুমি কৰিলা। মিছা না মাতি। এই তিনিটাই শুদ্ধ। ধৰা, এই টটৰানি এই শব্দটো শিলচৰৰ ফালে বেছি কোৱা হয়, এইটো টটৰানি, ছেম মিনিং। গুজুৰানি ত্ৰিপুৰাৰ ফালে বেছি কয়। বুজি পালা? অঞ্চল ভেদে অলপ বেলেগ হয়। মাতানি হাবিপেইত মানে চবতে কোৱা হয় মাতানি, নামাতি, নামাতি। মাত মানে চে, নামাতি মানে don't চে। অ'কে? টটৰানি মিনস, টটৰানি, গুজুৰানি means telling something. অ'কে? একে, প্ৰায় একে কথা। মিনস মি বিষ্ণুপ্ৰিয়া মণিপুৰী ঠারে গুজুরৌরি, কারেক্ট। মি বিষ্ণুপ্রিয়া মণিপুরী ঠারে টটরাউরি, কারেক্ট। টটরানি মিনস স্পিকিং। গুজরানি স্পিকিং। কিন্তু গুজরানি আমি মাতিয়ারতা, মানে ত্রিপুরার এগোদে বেশি মাতিয়ার। আর টটরানি এগোদে মাতিয়ার আর কি, এই যে শিলচরর এগোদে ইয়াম মাতিয়ার। হাই ইমা, এবাকা মি হাবিতা হারপেইলু। Good, good, good. Good. I'm very happy that while I'm teaching you, no, I become very happy. You are a very good student. Me এবাকা হাবিতা হারপেইলু। Good, good. আচ্ছা। সমরজিৎ সিংহ এমপি, শিলচর, আসাম। আচ্ছা, ধন্যবাদ জানিলু আহানির কা। জবর হারৌ ইলু দেহিয়া। মি তপতি সিংহ এমপির মাঝে কাম করুরি, আমার ঠারহান সিল করানি, সাল করানির কাজে। খানি মানি মি যেসাদে পারুরি সাল করুরি। ଏବେ ମୁଁ ବୁଝି ହେଇଛି ବୋଉ। কি হ'ল এতিয়া? মই একো বুজি নাপালোঁ। ଏବେ ମୁଁ କି ସବୁକିଛି, ଆଚ୍ଛା, ସବୁକିଛି ବୁଝି ହେଇଛି। এইটো কি হেৰি নি? উড়িয়া নেকি? Is it Oriya? High মা, হা। মিও তোর লগে থায়া থায়া নিয়ামপা জানলু। হারপেলে, বরুণ? মিও তোর লগে থায়া থায়া নিয়ামপা হিকলু, জানলু। ଏବେ ମୁଁ ସବୁକିଛି ବୁଝି ହେଇଛି ବୋଉ। তি জবর হবা করে গেস করলে গো ইমা। মি জবর হবা করে হারপেইলু মানে গেস করলু। হাই। ঠিক তোর লগে থাই নিয়ামপা জানলু মিও। না, বরুণর লগে থাইতে হলে তো হিকানি লাগতই না, এতা হাবি ঠার। হাই। এবাকা মাতি। এবা মি কিতা মাততু মাত। I am very happy. কিতা ইতই? I am very happy. আমার ঠারে কিতা ইতই মাতচিং? I am very happy. Hola, ¿cómo está, madre? তার মানে hola means হমা। তি কিসাদে আসত? ইমা। Hola, ¿cómo está, madre? Madre means ইমা। Hola, ¿cómo está means তি কিসাদে আসত? হয় নাই? Am I correct? Me জবর হারৌ অইয়া আসু আজি। Correct. I am very happy. Me জবর হারৌ অইয়া আসু। I am very happy. আজি means today. I am very happy today. High ইমা, ঠিক correct. Even I am very happy. চোৱাচোন, মই পাৰিলো ন? Hola, ¿cómo está, madre? Hola, ¿cómo está, madre? ইমা, তি কিসাদে আসত? মি জবর হারৌ অইয়া আসু আজি। I am very happy today. বা, কিমান ভাষা জানে ৰে ল'ৰাটোৱে। আমাৰ ভাষা কৈছে, তাৰপিছত স্পেনিছ কৈ আছে, উড়িয়া কৈ আছে, বেংগলী কৈ আছে, এছামিছতো জানেই। আচ্ছা। বহুত জানিছা। Hoy estoy muy bien. হা, মি জবর হারৌ অইয়া আসু। হাই। Hoy estoy muy bien. Me জবর হারৌ অইয়া আসু। Hoy estoy muy bien. বাহ, মিও জানলু। বরুণ, মিও শিকলু। Yo হব। মানে, আচ্ছা, yo মানে হব। Yo means হব নেকি? নহয় কি? আচ্ছা, yo মানে মি। আচ্ছা। হাই, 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 high. Yo means me. Yo te amo, ইমা। Yo te amo. Amo means I have forgotten. Amo means me তোরে, amo means, আচ্ছা, amo means বানা। মি তোরে বানা পাউরি ইমা। I have remembered. Me তোরে, te means তোরে, yo means me, amo means বানা পাউরি, লাভ। মি তোরে বানা পাউরি ইমা। অইল নাই, বরুণ? Speak English. Okay. Welcome to my. We are speaking Spanish. A sticker game. Speak English. Yeah, we are speaking Spanish. We are speaking Bishnupriya Manipuri. We are speaking Spanish. So you have joined here. Nice to meet you. Thank you for joining me. I think you are new one, no? From where you are watching? Can you tell me that? Are you happy now speaking English? Varun, say something. মি আমো, মি বানা পাউরি, তু আমে, তি বানা পাউরি, হায়। এল আমো, তা বানা পারের। এল্লা, তেই বানা, আচ্ছা, তা বানা পার, আর তেই বানা পেইরি। এলাস আমেন, তানু বানা পেইতারা। তানু বানা পেইতারা। ইয়ো আমো, মি আমো। আচ্ছা। ইয়ো আমো, মি বানা পাউরি। Actually, I was thinking of giving you, you means all of you, this type of sentences. Me বানা পাউরি, তি বানা পার, তা বানা পার, okay? Then আমি বানা pair, we love, আমি বানা pair, you love, তুমি বানা পারাই, okay? They love, Tanu বানা পেইতারা। মোর গ্রামারহান আজিও বেয়া। খানি খানি, খানি খানি, ঠিক আছে আর কি। খানি খানি। Okay. Still, you are trying, no? So, মানে, maximum, মানে, more than 80% correct. Tanu বানা পাসু নহয়, তানু বানা পেইতারা। তানু বানা পেইতারা। এরে এহানর কা মি মানে নেক্সট টাইম এসাদে সেন্টেন্স দিতৌ। ঠিক আছে, বরুণ, এসাদে সেন্টেন্স দিতৌ। অইতই নাই? Actually, we need practice. Rule কি ছেম হ'ব সকলো ক্ষেত্ৰত? মই এইখিনিও ক'ম, হয়। কিছুমান ক্ষেত্ৰত ৰুল সমান হ'ব, কিছুমান ক্ষেত্ৰত অলপ বেলেগ হয়। কিছুমান ক্ষেত্ৰত বেলেগ হয়। Actually, it depends upon the number, singular number, plural number, then হেৰি, স্ত্ৰীলিং, পুংলিং, এইবোৰত অকণমান হেৰি হৈ যায়, অলপ বেলেগ বেলেগ হৈ যায়। জেণ্ডাৰৰ কাৰণে অলপ বেলেগ হৈ যায়, তাৰপিছত নাম্বাৰৰ কাৰণে বেলেগ হৈ যায়, এইটোৱেই কথা। তাৰপিছত sometimes it depends upon the word also, মানে verb. Suppose, I'm telling you, যেনে, I have done, me করেছু। You have done, তি করেছত। He has done, তা করেছে। She has done, তেই করেছে। Okay, if it is done, then it will be সু, মি করেছু, ইউ, সত, তি করেছত, সু, সত, সে, তা করেছে, তেই করেছে। That means সু, সত, সে। করেছু, তি করেছত, তা করেছে। অ'কে? Do ভাৰ্বত এইটো হয়, এতিয়া গ' ভাৰ্বত অকণমান বেলেগ হ'ব। অ'কে? এনেকুৱা। মানে, তি এহান কম কৰ, পাৰ্ট অফ স্পীচৰ হাবি টাইপৰ ওপৰত বেলেগ বেলেগ ভিডিঅ' লয়া আয়। আচ্ছা, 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 আচ্ছা। আচ্ছা। হায়। পাৰ্টছ অফ স্পীচৰ গজে মি করেছু, তি পাছত নাই, হাব্বিহানি করেছু, parts of speech. যেনে ধর, হেৰি কৰিছোঁ, কি? Noun, pronoun, verb, adverb, না, এডভাৰ্ব নাগৈ। Noun, pronoun, verb, adjective, prepositions. মই কৰিছোঁ, গোটেইখিনি দিছোঁ। তো আৰু যদি লাগে মই দিম। চোৱাচোন, মই এই লাইভ কৰিছোঁ কাৰণে এইবোৰ কথা জানিব পাৰিছোঁ ন, বৰুণ? সেইটো কাৰণে মই লাইভত আহোঁ, ডাইৰেক্ট কানেক্ট হৈ যায়। আচ্ছা, ঠিক আছে, ঠিক আছে। এইটোৰ কাৰণে মই লাইভত অকণমান আহোঁ, কাৰণ তেতিয়া ডাইৰেক্ট কানেকশ্যনবোৰ হয়। মই ভিডিঅ' দিম, দিম, গুড। মই এইখিনি ভিডিঅ' দিম, এইখিনি। মই ভাবিছিলোঁ কি, সেই বেছি নাচাই, দি কি লাভ হ'ব, এনেকে ভাবিছিলোঁ, বুজি পালানে? হায় দে ইমা, হায় দে, হায় দে, ঠিক আছে। মই দিম, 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 দিম। ঠিক আছে, আজি শেষ কৰোঁ নেকি? আজি শেষ কৰোঁ তেন্তে। বারো নাই তাঙাই। তত জিম আছে ন? মানে, এই লাইভ কৰিছোঁ কাৰণে তোমাক পাইছোঁ, মই এই ডাইৰেক্ট কথাখিনি গম পাই আছোঁ ন, মই সেইকাৰণে লাইভত আহোঁ। লাইভত আহিলে বহুত কথা জানিব পাৰোঁ মই। নাগৈ মা, কি দেওবাৰত জিম না? অ', দেওবাৰত জিম না থাক। আচ্ছা, আমাৰ। মই ভাবিলোঁ কি জিম হেৰিত যাবা নেকি বুলি। দেওবাৰত জিম নাথাকে আমাৰ। অ'। হয়, হয়। সেইকাৰণে মানে মই হেৰি কৰিছোঁ। মানে, ইয়াতে অকণমান বেছি সময় দি আছোঁ। কাৰণটো এইটো। জানো বুলি। মানুহৰ ডিমাণ্ডটো গম পোৱা নাই ন। আৰু তুমি মোক কৈ দিবা কমেণ্টত, এনেকে হৈছে, এনেকে হৈছে, এনেকে কৰক বুলি কৈ দিবা। তেতিয়াহ'লে মই মানে বুজি পাম বস্তুখিনি। বুজি পালা? তো ইয়াত আহিলে চোৱাচোন কিমান ধুনীয়াকে তুমি ক'লা, "কালিও মি তোর কাজে বাসিয়া ছিলু, কিন্তু নাও পেইলু তোরে।" কালি আছিলোঁ তো মই। মই আহিছিলোঁ নহয় কালি। কালি আছিলোঁ এনেকুৱা সময়ত ইয়াতে। কালিও এনেকুৱা মানে 1 ঘণ্টাৰ নিচিনা বহিছিলোঁ। তাৰপিছত কালি বেলেগ মানে হিমাংশুক মনত আছে তোমাৰ? হিমাংশু আহিছিলে, হিমাংশুৱে মানে বেলেগ টপিক লৈ আলোচনা কৰিছিলে। সেই আমাৰ ডিমাণ্ডবোৰ, বিষ্ণুপ্ৰিয়া মণিপুৰী মানুহবোৰৰ ডিমাণ্ডবোৰ লৈ পেলাই আলোচনা কৰি আছিলে। সেইখিনিৰ ওপৰতে কথা পাতিছিলোঁ কালি। টেকনিকেল কথাবোৰ মই ইমান নাজানিছিলোঁ, টেকনিকেল কথাখিনি। তো সেইখিনি লৈ আলোচনা হৈছিল কালি। প্ৰবীণ সিনহা আহিছিলে, হিমাংশু আহিছিলে কালি। মই আছিলোঁ এনেকুৱা সময়ত। হাই মা, বাট মি, অ', গুঞ্জিয়া আছিলোঁ। হয়, হয়। তি গুঞ্জিয়া আছিলি সেই সময়ত, আচ্ছা। মি গুঞ্জিয়া আছিলোঁ উবাকা। সেই সময়ত নহয়। কি হ'ব? হাই মা, মি গুঞ্জিয়া আছিলোঁ উবাকা। মানে at that time. At that time means উবাকা। মি উবাকা গুঞ্জিয়া আছিলোঁ। মি উবাকা গুঞ্জিয়া আছিলোঁ। এতিয়া দেখিলোঁ তোৰ লাইভহান লমকরেছত। অ', আচ্ছা। উঠিয়া দেখলু তোর লাইভহান লমকরেছত তি। হ্যাঁ। উঠিয়া, উতিয়া নহয়। THIA। উঠিয়া, উঠিয়া, থ। উঠিয়া দেখলু তোর লাইভহান লমকরেছত। আচ্ছা। হায়, হায়, ওহানকা। মি এ সময়ত মি লাইভ করেছিলু। ও, না, না, এ সময়ত না। এ সময়ত, একচুৱেলি, এটার আগে লমকরলু মি। কালি মোরতা বিয়াহান আছিল, বিয়াহানাত গেছিলুগা হানতে। এটার আগে লমকরেছিলু, কিন্তু up to 5 মি করেছিলু। 5, 5:15 এনেকুৱা সময়লৈকে করেছিলু। বহুত ভাল লাগিল আজি তোমাৰ লগত কথা পাতি। আৰু তোমাৰ মানে শিকাৰ যিটো আগ্ৰহ, মোক বহুত ভাল লাগে সেইখিনি দেখিলে। তো, I am very lucky that I have got a student like, মানে, বৰুণ। বৰুণৰ দেখি ষ্টুডেণ্ট আগ আমি পাইছোঁ, যেগো very much interested to learn my language. I'm very happy. হায় দেই মা, মোরতাও জবর হবা লাগেসে গই মা। হায় দে, হায় দে। হায়, মিও জবর হারৌ অসু। জবর হবা পাসু, বরুণরে দেহিয়া, বরুণে হিকের দেহিয়া মি জবর হবা পাসু। এসাদে আমি হিকিক, ঠারহানরে জিংতা করিক। Together, we can keep our mother language alive. So you are supporting me a lot. For that, I am very much thankful to Borun. And really, you are inspiring me also, encouraging me, learning my language. বারো বারো হিকানি মনাউরি। ঠিক আছে, ঠিক। ও, বারে বারে হিকানি মনাউরি। আচ্ছা। বারে বারে হিকানি মনাউরি। বারো মি হিকানি মনাউরি। Got the difference? Again, I want to learn. বারো মি হিকানি মনাউরি। Again and again, I want to learn. Means, বারে বারে মি হিকানি মনাউরি। Got the difference? আমি যেতিয়া এবাৰ এগেইন ক'ম, তেতিয়া হ'ব বারো। Again and again, বাৰে বাৰে। অ'কে? এতে। বাৰে বাৰে মি হিকানি মনাউরি। Again and again, I want to learn. হায় দেই মা, এবাকা জানা থক, কালি মি বারো আহিতৌ। আৰু if it is উনাইতাঙাই, then it will be কালি আমি বারো উনাইতাঙাই। কালি আমি বারো উনাইতাঙাই। Together, it will be together. তি মি উনাইতাঙাই, okay? Or if you have written, Kali মি বারো আহিতৌ, I'll come, কালি আহিতৌ। Meet you again means together, okay? So it will be কালি আমি বারো উনাইতাঙাই, নুংশিপা রাতি তি হবা অইয়া থাইসিমা। Exactly, correct. তি হবা অইয়া থাইসিমা। হায়, হায়। তিও হবা অইয়া থাইস বরুণ। বারো আমি কালি উনাইতাঙাই। বারো আমি কালি উনাইতাঙাই। Got it, Varun? মোরতা জবর কনফিউশন আছে, হায়। উনাইতাঙাই লইয়া এখন আচ্ছা, ভিডিও বনেইস ইমা, হংকরিস ইমা। ভিডিও হংকরিস ইমা। মোরতা জবর কনফিউশন আছে। ঠিক আছে। ঠিক আছে। উনাইতাঙাই দে, উনানি। আচ্ছা। উনানি দিয়া বারো ভিডিওহান হংকরিস ইমা। মোরতা জবর কনফিউশন আছে। হাই, হাই। একদম হাই, এরে চা। মি তোর লগে গুজুরে, মনকা I need live, ওকে? মানে, মি একদম হারপাউরি নাই তাহলে। সো, তাহলে উনানি দিয়া, হ্যাঁ, উনানি, মিটিং। তো, ওহান আহান হারপেইলু, যেমন ধর, কি, I don't, should not, okay? Should not, don't, এইবোৰ লৈ পেলাই, তাৰপিছত বিভিন্ন ভাৰ্ব লৈ পেলাই তুমি বিচাৰিছা। I'll come with all, মানে, all means maximum verbs লৈ আমি করতৌ। আর পার্টস অফ স্পিচর গজে মি আগে করেছু, এবাকাও করতৌ। তি ওহান মাতানিয়েদে মি হারৌ ইলু। Preposition is very important. Preposition ওহান বারো আক্ষম মি করানি মনাউরি, প্রিপোজিশনর গজে। So, I'll come with all of this. আগতে উনানি লৈ হংকর এহান ভিডিও। আচ্ছা, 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 ঠিক আছে। উনানি লৈ হংকর আহান ভিডিও। ওকে, ওকে, ওকে। ওকে, ঠিক আছে, হংকরতৌ উনানি লৈ। উনানি, উনাইতাঙাই। আমি উনাইতাঙাই। ওকে? আমি উনাইতাঙাই। Meet you again. আমি উনাইতাঙাই। আমি বারো উনাইতাঙাই। Meet you again. মানে, we will meet. Meet you means we will meet. Okay? I'll meet you again. We'll meet you again. ওহানকা আমি বারো উনাইতাঙাই। এইটো অর্থে। ঠিক আছে, মি উনানির গজে আহান করতৌ, হুদ্দা উনানিলো নাগই। তার লগে আরাকৌ ভার্ব আহিতই। ভার্ব লইয়া, মানে, মাতানিহান জবরিয়া দরকার আছে, মি দেহুরিতা। এহানলো কনফিউশন থার। তো, ওকে, ওকে। নাইস। মি তোরাংত ইয়াম্পা কথা হারপেইলু। ইয়াম্পা কথা হারপেইলু। হায়দে মা, টাটা, যাউরিগা মি। টাটা, বারো উনাইতাঙাই, আমি বারো উনাইতাঙাই। নুংশিপা রাতি। আজিকার লাইভহান এপেতেই লমকরুরি, হাবিহান হবায়া থায়ো। বারো উনাইতাঙাই আরাক লাইভহানাত। ধন্যবাদ। নমস্কার।